그냥 내려앉잖아. 집에 있는 거 그냥 먹어. 집에 없어. 이게 물도 안 먹고 저기 들어갈 때고. 오. 하나가 최대 11만 원이어서 그것만 아무래도 오버이 아. 보이차 먹으면 이 상태에서 보이차 먹으면 잠 못 자는 거. 오늘 이제 잠 다 잤다 이건 거야. 뭐 좀 먹고 영상 편집하면 되겠네. 아니야. 입이 이걸 어떻게 돈 주고 이걸 만들 수가 있지? regular 사이즈 드릴게요. 아메리카노. 아 몰라 그냥 걸어다니면서 여기 그냥 거리만 가야겠다. 저거 맛있겠다. 움직이는 거를 찍어보자. 블로그. 네가 움직. 올린 거 모르는. 냉면? 냉면은 자리 있을 것 같은데요? 어떻게 할 거예요? 카카오 탈 때. 5,000원 결제 주시고요. 쿠폰
딱 걸리면 지금 정지원 됐거든요. 이렇게 하자. 통과! 오! 아니 근데 정지원 됐잖아. 아니 됐잖아. 아니 가 빨리 사. 3분이다. 네네. 예스. 맛있어요?